विलोलवीचिवल्लरी विराजमानमूर्धनि धगज्ज्वलल्ललाटपट्टपावके किशोरि चन्द्रशेखरे रति प्रतीक्षणं मम कौन है वो कहाँ से वो आया चारों दिशाओं में तेज सा वो छाया उसकी भुजाएं बदलें कथाएं भागीरथी तेरी तरफ शिव जी चले देख जरा ये विचित्र माया संतति प्रमोदमान मानसे कृपा कटाक्ष धोरणी निरुद्ध दुद्धरापरि क्वचित् दिगंबरे मनो विनोदमेतु वस्तुनि जटाभुजंग पिंगल स्फुरत्फणामणि प्रभ कदम्ब कुंकुमद्रव प्रलिप्त दिग्वधूमुखे मदान्ध सिन्धुरस्फुरद्वगुत्तरीय मेधुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरे সাধব স্বরূপে সর্বকার্যেষু মাধবম ওং মাধব ওং মাধব পুণ্যাহং দিন বেলা মগ্নি মহ্না প্রভামহে আদিত্যং বিষ্ণু সূর্যং ব্রহ্মাণং চ স্বস্তি একটু শান্তি পুকুর দিতে হয় তবে নম এতে গন্ধপুষ্পে ওম পরম গন্ধপুষ্পে ওম শ্রী গুরবে নমঃ গুরু ব্রহ্মা গুরু বিষ্ণু গুরুর্দেব মহেশ্বর নমঃ নারায়ণকে নারায়ণকে প্রণাম ওম নমো ব্রহ্মণ্য দেবায় আবার এটি গন্ধপুষ্পে ওম সর্বেভ্য দেবেভ্যো নমঃ আবার এতে গন্ধপুষ্পে ওম সর্বাভ্য দেবেভ্যো নমঃ মেষ রাশিস্থে ভাস্করে শুক্লে পক্ষে দ্বাদশান্তিকৌ শ্রাবণপুত্র শ্রী নিজের নামটা নিয়ে
হাত নামিয়ে দাও, একটা স্মাইল। ওম দ্বিভুজাং হেমগৌরাঙ্গী পরিধানা তিনন্নত পয়োধরা অঙ্কারপিত সুতাং পরিধানা তিনন্নত পয়োধরা অঙ্কারপিত সুতাং ষষ্ঠী নম্বুজস্থান ষষ্ঠৈ দেব্যৈ নমঃ। ওম হ্রিং ষষ্ঠৈ দেব্যৈ নমঃ। একটুখানি চশমাটা ঠিক আরেকবার বাবা আসবে এদিকে তাকাবো। भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। दुरुक्षसे मकरं मोक्षितम् अस्मि। संगच्छध्वं संवदध्वं संगो मनांसि जानतां संगच्छध्वं संवदध्वं संगो मनांसि जानतां देवाभागं यथा पूर्वे संजानानाम् उपासते संगच्छध्वं संवदध्वं संगो मनांसि जानतां समानो मन्त्रः समीतिः समानी समानं मनः सह चित्तमेषां समानं मन्त्रम् अभिमन्त्रये वत्समानेन वो हविषा जुहोमि समानो मन्त्रः समीतिः समानी समानं मनः सह चित्तमेषां समानं मन्त्रम् अभिमन्त्रये वत्समानेन वो हविषा जुहोमि संगच्छध्वं संवदध्वं संगो मनांसि जानतां समानीव आहुतिः समाना
स्मरामि हृदि संस्फुरदात्मतत्त्वम् सच्चित्सुखम् परमहंसगतिम् तुरीयम् यत् स्वप्नजागरसुषुप्तिमवैति नित्यम् तद्ब्रह्म निष्कलमहम् न च भूतसङ्गः कराग्रे वसते लक्ष्मीः करमूले सरस्वती करमध्ये तु गोविन्दः प्रभाते करदर्शनम् समुद्रवसने देवि पर्वतस्तनमण्डले विष्णुपत्नि नमस्तुभ्यम् पादस्पर्शम् क्षमस्व मे ब्रह्मा मुरारि त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम् স্মরন্তি সাধব সর্বে সর্বকার্যেষু প্রারম্ভে এই মাথায় পতাকা পীতবর্ণা सहनावतु सहनौ भुनक्तु सह वीर्यम् कर्वावहै तेजस्विनावधितमस्तु मा विद्विषावहै सहनावतु सहनौ भुनक्तु सह वीर्यम् कर्वावहै तेजस्विनावधितमस्तु मा विद्विषावहै सहनावतु सहनौ भुनक्तु सह वीर्यम् कर्वावहै तेजस्विनावधितमस्तु मा विद्विषावहै सहनावतु सहनौ भुनक्तु सह वीर्यम् कर्वावहै तेजस्विनावधितमस्तु मा विद्विषावहै शान्ति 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 वायु इन्द्रस्य जावः तेन
একটু কাটে না একটুখানি কেটে নিন, ব্যাস তাহলেই হবে। ঠিক আছে, এইবার এই যে পিছনে এটা পেছন দিকে পেছন দিকে পেছনে আছে দাঁড়ান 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 দাঁড়ান। ব্যাস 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 সেই দিন একটুখানি নিন, ওখানে রাখুন। রেখে দিই এবার ওদের এরকম সদিতির দেবতা চূড়াকরণে বিনিয়োগ ওম সদিতে মৈনং হিংসি প্রজাপতি ঋষি ব্রহ্মণা শিবা তবে জীবন আয়ু দীর্ঘায়ু বলায়ু বর্ষে আবার দেবতা চূড়াকরণে বিনিয়োগ ওম যমদগ্নে ত্রায়ুষম ওম পশ্য পশ্য ত্রায়ুষম ওম অগস্ত্যস্য ত্রায়ুষম ওম জগদেবানাং ত্রায়ুষম ওম ত্রায়ুষম। আমি আগেই নালা আছি, তুমিও নালা আছো। আমি লাগা আছি বসিন। হ্যাঁ ওই যে তোমার ছেলে গেল আরে বাহ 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 সবাই বেরো লজ্জা লাগছে লজ্জা কিছুতে নেই আচ্ছা কেন আমি নাড়া ভর্তি ওইটা তো এইটুকুই থাকবে হ্যাঁ এইটুকুই থাকবে এইটুকুনি অনেকটা হয়ে গেছে ভালো আরো জলটা ঠিক আছে বাড়িতে গিয়ে তোদের মাথায় লাগিয়ে দেবো। কেটে নাও তো এটা করেই লাগিয়ে দিতে হবে ছিল বাবা ও বাদ পড়েনি তোমরাও হবে না তো? হ্যাঁ তোমরাও হবে কেউ হাসে না তো? না। একটু হাসবে না সবাই হবে এই পুরো ছোট্ট একটা ওই চাইলো না যে নালা বাবা। এই নালা, কুকুর। নাহলে কেটে যাবে। আরে কিনবো না। না একদম ঠিক আছে। এটা তো ফ্রাইডে। ফ্রাইডে কত? হয়ে তবে চানে চলে যাবে ওরা আগে আমার যা পিছে গিয়ে একেবারে চান করে দিবি দাঁড়াও গায়ে হোক না গায়ে আরে হোক অনেকটা হয়ে যাবে গায়ে হোক। এই হ্যাঁ ও করে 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 না না ওজন হবে সেটা আবার তেল না না মাথা নাড়াবে না চোখ আর মুখ বন্ধ করো চোখ চাইবে না হ্যাঁ ইস হাত নামা হাতটা নামাও না প্রতিদিন সেই বোকা বোকা কথা তো অবন্তিকায় কেটে পাঠিয়ে দিচ্ছি হ্যাঁ ওটাই হাতে ধরতে পারি তুই নাড়া হয়েছিস দেখ হবে কিন্তু আমার ফোনটা এখনো বলতে কেটে সুন্দর বাবু তোকে কি সুন্দর লাগছে তোমারটাও একটু বাকি আছে এই চার ওটা হলুদ এখানে থাকবে ওইটা ওটা তো হ্যাঁ এর মধ্যে দেওয়া কি ছিল করে দেখা আচ্ছা এটা কাঁচা হলো বাবার ছবি তুলে দুজনে কাজ ফুটটা কাট এটা ঠেকিয়ে দিলেই হবে। বাস এখন গান স্টার্ট করার পর কথা ডায়মন্ড স্টার
রেডি আমি এদিকে তাকান এদিকে বাবু এদিকে তাকান এদিকে তাকান সোজা হয়ে দাদা সোজা এটা এবার নিয়ে তো আশীর্বাদ করুন ও তোমাকে আশীর্বাদ করে দিচ্ছে হাঁটু হ্যাঁ হাঁটু আবার। শহরে ঠিকঠাক বলছি হাঁটু ঠিক আছে এই সোজা এত বড় ফুলো উঠে যাচ্ছে ওটাই রাস্তায় ঢেলে দেবে বুঝেছো? ছোটটা বড়টা বাহ সব ফুলো আছে ছোট্ট কিনতে হয় টয়লেট পড়বে না মায়ের ঠিক আছে ওকে দাঁড়াও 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 কপালে দাও না না তুমি আবার হাত থেকে ধরো আচ্ছা কপালে দাও দুটো গালে আর এই দুটো এই গামছা গায়ে হলুদ হচ্ছে গামছা সাপ ধরো না উলু গাছ গামছাটা একটু একটু রাখবে সব ভুল করে ঢালবে না মুচিগুলো ভাঙো আচ্ছা এটা একবারে ধোয়া দিয়ে মানে না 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 এটাই গুটো ওরা মাপ থাকে ঘুরে যাও ঘুরে যাও হয়ে গেছে তো কি আমি কি করব বড় ঘোরো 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 ঘুরে যাও যাচ্ছ তো আমার ব্যাগটা নিয়ে যাও এইটা দিয়ে তো তো আই আছি মেয়ের কাছে মানে হ্যাঁ অভ্যেস আছে তো এই আমার নাচতে লেগে গেল খেতে দিচ্ছে এটা কি হ্যাঁ হ্যাঁ দিদি ভাই কিন্তু দিদি তোকে চাপতে হবে ঠিক আছে উলু দাও সবাই গামছা কোথায় গেল গামছাটা গায়ে দিতে হবে খুলে গেছে গামছাটা গায়ে দি গামছাটা দিয়ে দাও বাবা রে একটু দেখি আমার মেরুটাকে দেখি গামছাটা ধরে ধরে রাখো এসো ও ঠান্ডা হয়ে বল কি তোমার এইটা তোমার এটা এটা না না ওইটা আমি ঢুকতো বিকেলবেলা যখন বন্দি ভাত হবে সব ওটার মধ্যে পরে তারপরে মা ধরে ধরে নিয়ে যাবে মা কোলে কোলে নিয়ে যাবে
गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। তোমার নাম বলো। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः-सुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः देवाय तस्मै नमः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ছোলার মধ্যে এইটা भवती भिक्षां देहि ಬೇಡುವೆನು ನಿರ್ಮೋಹಿ ಭವತಿ ಭಿಕ್ಷಾಂ ದೇಹಿ ಬೇಡುವೆನು ನಿರ್ಮೋಹಿ ಭವತಿ ಭಿಕ್ಷಾಂ ದೇಹಿ ಬೇಡುವೆನು ನಿರ್ಮೋಹಿ ವಿಧಿ ನೀಡಿದ ಈ ಶಿಕ್ಷೆ ಪಾಪ ದೂರದ ರಕ್ಷೆ ಭವತಿ ಭಿಕ್ಷಾಂ ದೇಹಿ ಬೇಡುವೆನು ನಿರ್ಮೋಹಿ ಬ್ರಹ್ಮ ಕಪಾಲವ ಹಿಡಿದು ಧರ್ಮ ದೀಕ್ಷೆಯಲ್ಲಿ ನಡೆದು ಬ್ರಹ್ಮ ಕಪಾಲವ ಹಿಡಿದು ಧರ್ಮ ದೀಕ್ಷೆಯಲ್ಲಿ ನಡೆದು ವಿಶಾಪ ಭಿಕ್ಷೆಯ ಅರಸುತ ಬಂದೆ ವಿಶಾಪ ಭಿಕ್ಷೆಯ ಅರಸುತ ಬಂದೆ ಭಿಕ್ಷಾಂ ದೇಹಿ ಎನ್ನುತ್ತ ನಿಂದೆ ಭವತಿ ಭಿಕ್ಷಾಂ ದೇಹಿ ಬೇಡುವೆನು ನಿರ್ಮೋಹಿ आपद्बन्धु श्रीहरे शाप विमोचनगासरे
ಶಾಪ ವಿಮೋಚನೆಗಾಸರೆ ನೀನೆಲ್ದೆ ನಾನಿಲ್ಲಿಗೆ ಬಂದೆ ನೀನೆಲ್ದೆ ನಾನಿಲ್ಲಿಗೆ ಬಂದೆ ಭಿಕ್ಷಾಂದೇಹಿ ಎನ್ನುತ್ತ ನಿಂದೆ ಭವತಿ ಭಿಕ್ಷಾಂದೇಹಿ ಬೇಡುವೆನು ನಿರ್ಮೋಹಿ ಭವತಿ ಭಿಕ್ಷಾಂದೇಹಿ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ভবতি भिक्षांदेहि নির্মম স্বস্তি এখানে ঝোলাটা ভেতরের দিকে তোমাকে বলবি पूर्णमादाय पूर्णमेवावशिष्यते पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते शान्ति शान्ति शान्तिः ওদিকে চলে আসুন এমনি বাবা একটু যাবে হ্যাঁ হাতটা আশীর্বাদ করো আগেরটাকে দেখলাম একটু দাঁড়া শোনা আচ্ছা ওই ওদের যে এদিকে এদিকে কাকু এদিকে হ্যাঁ ছবি ছবি
আরেকদিন করে দিয়ে প্রণাম করতে হবে না, প্রণাম করতে হবে। ওম দেবতা লেখনা মোচনে বিনিয়োগ ওম তমাং রোগনাং বাসং শেষ হয়ে যাচ্ছে বলো যাবতীয় ঋষি শ্রী দেবতা বন্ধনে বিনিয়োগ ওম শ্রী असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतं गमय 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 যা ভিক্ষা করে দেবে সবই কিন্তু বইয়ে ঘুরে দেবে তোমাদের কিছু বনস্পতি বীরঙ্গ হি ভুয়া অস্মৎ সখা প্রতরণ সুবি দাও এক আরেক পা দাও দ্বিতীয় পা দাও দাঁড়াও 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 ধরো ধরো আরে আমারে বলতে দিচ্ছে না তৃতীয় পা দাও চতুর্থ পা বড় যা তুমি যা বাবা যা যেও না সংসার আমার